จักโตเขาบ่ สอง สองโตครับพี่น้องมื้อนี้ มาอีกแล้ว มาอีกแล้ว สอง สองคือเก่า ไปเรื่อยๆครับพี่น้องมื้อนี้ สิหมานบ่หมานสิได้บ่ได้เด้อพี่น้องเอ้ย ช่วงนี้กบกำลังระบาดแฮงครับพี่น้องมื้อนี้ โตบ่ สามตัว นี่ เนี่ยเปิดปีเลยเด้ เดี๋ยวก่อน โอ้ เดี๋ยวเนี่ย น่าสงสาร สวัสดีครับ สวัสดีตอนเช้าเด้อพี่น้องเอ้ย บัดนี้ แจ้งขึ้นมาครับพี่น้อง แปนเอิดเติด บัดนี้ครับ เดี๋ยวไปใส่กระเชนมัดบาดเนี่ย เสร็จเรียบร้อยแล้วเด้อครับพี่น้อง มื้อนี้เกี่ยวข้าวเกี่ยวน้ำครับพี่น้อง มื้อนี้เหลือแต่เอาขึ้นเล้าขึ้นแช่ครับพี่น้อง มื้อนี้ จ้า คือพี่น้อง ดีจ้า แม่น้องวันศิลป์นี่ตามบ้านน้องหน่อยจ้า เอามาซ้ำสุดท้ายครับพี่น้อง มื้อนี้มาใส่แง่คือเก่าแล้วครับ จะเพิ่งเปิด จะเพิ่งเบียร์ จะเพิ่งง่ายกันเด้อพี่น้องเอ้ย ช่วงนี้กบกำลังระบาดแฮงครับพี่น้อง หาไปถ้ากิน หากิน บ่มี ตามฤดูกาลครับ จักโตเขาบ่ สอง สองโตครับพี่น้องมื้อนี้ คือว่ากบน้อยกบใหญ่กับกบคือกัน หาอยู่ไว้แต่อยู่แต่กินครับพี่น้องมื้อนี้ ซ้ำน้ำเท่าในบกครับ สองโต ดิ้นคุยงคุยงอยู่ ไปทางใดอีก เดี๋ยวไปเอาแนวมาหอย แนวมาหอย ออกไปยัง เสียดีใจนะพี่น้อง แจกคำหยาบอยู่ เดี๋ยว อันที่สองครับพี่น้อง ว้าย มาอีกแล้ว มาอีกแล้ว สอง สองคือเก่า สองโต สองบ่ สอง อ้าว มานี่ ตัวตึงอยู่เด้ สีตึงๆอยู่พี่น้องเอ้ย กบ โอ้ย ผู้สั่งก็สั่ง ป้าเราว่าเอาให้อ้ายจัก 2 โลนี่เด้อ พาป้าเรามาเกี่ยวข้าว ป้าหวี ทางไหนแน่ล่ะ ว้าว อันนี้คือตัวงามแท้ ใส่เบิ่งกันนะพี่น้องเอ้ย นั่น ตัวงาม โอ้ พี่น้องเอ้ย ฮะ นี่เห็ดจูดกูดอยู่นี่ จักตัว สอง สอง สองตัว นั่น สองตัว เอา คืออันถืออันละสองละสองดี นี่ ดีตัวมัน อันห้าลังอันก็สอง ห้าลังอันก็หนึ่ง นี่ นี่ที่สองหนึ่งสอง มันเป็นสองหนึ่ง โอ้ย 2112 211 ติพี่น้อง นะ เว้ย ไป ปวดใส่จักรยานในการรับชม นี่เนาะพี่น้อง โปรดใส่จักรยานในการรับชมและได้รับฟัง เพื่อกระถีบเอาพี่น้องเอ้ย จักรยาน จักรยานนี่มันถีบเนี่ยมันถีบนะ ไปเรื่อยๆครับพี่น้อง มื้อนี้สิหมานบ่หมานสิได้บ่ได้เด้อพี่น้องเอ้ย ช่วงนี้กบกำลังระบาดแฮงครับพี่น้อง มื้อนี้ หากินตามฤดูกาลครับ ถ้ากินปลาก็กินปลา หากินเขียดก็กินเขียดครับพี่น้อง แต่กี้สิเป็นใส่เบ็ดเอา มื้อนี้ใส่เบ็ดมันก็ เอ้ย โอ้ นั่น จักโต หนึ่งอีหลีล่ะ สอง บัดนี้ โต ไอ้ นั่นดี ตัวเดียว โอ้ สอง โอ้ย อีกแล้ว จ้างมาเถียงตัว สอง สองอีกแล้ว สองวะ สองอีกแล้ว สอง ถ้าไปเทศทีเดียวเลยเนาะพี่น้องเนาะ ให้พี่ให้น้องเบิ่งนำ ไปเรื่อยๆครับพี่น้อง จักอันก่อนครับ 14 จ้ะ 14 เอาหลายกว่า 13 อยู่ดอก ไปเรื่อยๆครับพี่น้อง มื้อนี้ หลายกว่า 12 หมด นี่พาพี่พาน้องครับ มาเด้อคุณแม่คุณพ่อครับ มาเด้อพ่ออีใส่แงบนำกัน ใส่แงบนำกันครับมื้อนี้ ช่วงนี้ครับ กบก็พอได้อยู่ได้กินได้อ้อมครับ บ่มี หากินตามฤดูกาลพี่น้อง แถวนี้บ่มียาฆ่าหญ้าเด้อ มันพอได้อยู่ได้กิน มีหยังบ่นี่ คือมีซีรีส์เด้อมัน อันนี้บ่มีจักอัน บ่มีจักตัว บ่มีสองแล้วบ่มีหนึ่งซ้ำพี่น้องเอ้ย ศูนย์ ศูนย์ เปียดเอิดเติด สองศูนย์ สนุกผูกงัวเราพี่น้องบาดนี้ ทางโน้นถ้าเก่ากบมันขึ้นทางโน้น นี่หยังพี่น้องเอ้ย ลุ้นซอยกัน เอาเขาฮอดแมงดา โอ้ แมงดาไปกัดกบพี่น้องเอ้ย กัดกบตาย หงายท้องแก่แด่เลย นั่นน่ะ หนึ่งอีหลี หนึ่ง วะ ตัวหนึ่งก็เอาพี่น้องเอ้ย พอได้เก็บพอได้เล่ม ก็บ่เข้าหลายเกินกว่านี้เนาะ เป็นจั่งใด นี่จะ 50 อัน สิบ่ได้ 50 โตอยู่บ่พี่น้องเอ้ย หาเงี้ยนี่แหล้ว พวกไอ้เงี้ยหลายนี่ มาก่อนวัน นี่วะ ถือวะ จักตัว หนึ่งอีกแล้ว หนึ่งไอ้เว้ย อ๋อ ถือตัวหนึ่งเด้อพี่น้อง ตัวเดียว มันก็ถือเจละหน่อย อ๋อ เบาแนวอื่นเห็นเงี้ยเนาะ เอาอีหยังอะ นี่แหละ ว่าของดีทาปาก ของดีทาปากแงบเลย เลียดปาก เป็นของเหม็นๆเน่าๆ มันก็สิมักอยู่ ตัวใดเขาบ่ได้เด้ ตะขาเขาก็มี เห็นบ่ได้เขาน้ำหมู่พี่น้องเอ้ย ไป พี่น้อง นี่เฉาก๊วยน้องก็เห็นว่าเรียนว่านำ กำลังเริ่มหนาวพี่น้องเอ้ย ลมบ่อยๆ แล่นเอิดเติดพี่น้องเอ้ย คราวเดียว พี่น้องก็สิเคลียร์เฟียกเคลียร์หยังไว้ใส่งัวครับ ยังมาเหยียบของข่อย แหม ไอ้ปุ้ย นี่แม่นรถติ เอารถจังใดไอ้ปุ้ย ยามมื้อแลงบ่ ยามมื้อแลงแล้ว แล้ว นี่คือเป็นจังซี่ ตีเรียบเรียบพี่น้อง เราเกี่ยวทางนั้นแล้ว เรามาลงออกพี่ จักว่าว่าสร้าง โอ้ย เอาขึ้นเบิ่งกันน่ะ ข่อยเฮ็ดไป เจ้าเหยียบ เนี่ยข่อยเปเรียบเรียบ เจ้าเหยียบข่อย โอ้ เจ้าเหยียบเนี่ยข่อย น่าสงสาร เงียบรุ่นใหม่พี่น้องเอ้ย สิแม่นรถเหยียบ แล้วเราแล่นขึ้นมานี่ล่ะคือ แม่นสิมันเกี่ยว แล่นขึ้นมานี่คือมาปองนี่ เอา บ่แม่นหมุนหมดละสิคันเนี่ย จัก หม่องใดหม่องคล้องรถลาวก็สิหมุนกัน ก็สิเสาผ้าสอมได้อยู่ติเนาะ เอา พอซื้อใหม่ก็ซื้อเนี่ย บ่ บิดขึ้นได้อยู่ไอ้ปุ้ย โอ้ ปากเกี่ยวมันแล้วพี่น้องเอ้ย โทษพ่อใหญ่ต้อยเด้อบัดนี้ โทษพ่อใหญ่ต้อยแล้ว พ่อใหญ่ต้อยเจ้าเหยียบแงบไปเด้อเจ้า หาขาเกี่ยวเขานะ ปากเบี้ยวปากบิดหมดพี่น้องเอ้ย ซ้ำกันกับปากหมอในตำนาน โอ้ย มองทางเรียกลาบัดนี้ อ้าว ได้สิบ่ได้ซ้ำพี่น้องเอ้ย โอ้ย มันแหลมมันหยังทางนี้ เอาแล้วครับ บัดนี้รถแมคโครเป็นรถเกี่ยวเขาเหยียบแงบแม่มันสิน ปี มันมาหยังทางนี้ โอ้ย เนาะ อ่อนซ้อนดีเนาะ แล้วก็สิว่าผู้ใดมาบอกใส่ทางนี้ แล้วก็สิว่า บ่ เพิ่นไปแล้วแหม มันยังโค้งขึ้นมาอีกอยู่ โอ้ย เอาเข็งตัวนี้เลย ปล่อยซะ บ่ ปล่อยเอาเถอะ เอา ไปเบิ่งน้ำคลองรถดีกันนะ อันนี้สอมได้ มันสอมบ่ได้ดอกปีครับพวกนั้น บีบกลับขึ้นก็สิได้อยู่ ลิ้นมันบ่อาเด้ เอาโลดเนาะพี่น้อง แงบน้อยผู้น่าสงสาร โอ้ย จังนี้เอาขึ้นไปโลดนำกันนี่แหละ ไอ้ก็สิเอาถิ่ม เดี๋ยวตัวเล่า สามอันร้อย สี่อันร้อย นี่ รถเหยียบเป็นเปพี่น้อง พาดสองอันครับ เปทั้งสองอัน โอ้ย พี่เป็นไงอีกเนาะ มันสิเปอีกว่าใส่คล้องรถสิ ไปทางไหนอีกบัดเนาะ อันนี้บ่เปพี่น้อง ลองเบิ่ง มันมีกบ มันขี้แตกก็มอง ไปวางเอา นี่เห็นบ่ นั่นเด็ดตัวหนึ่ง ตัวหนึ่งอยู่ โอ้ย บ่เปก็สิได้สองตัวอยู่ดอกพี่น้องเอ้ย สักตัว ตัวเดียว สอง สอง เออ สองตัวอยู่ เอา แต่ทางรถก็เป็นหยัง รถไปแล้วแหม แต่ที่แรกแหม โง่ขึ้นมาหยังกันดิ แบบมืดเจ้าคือกันแล้วว่าเยอะใจ ไม่รู้ บ่มีป้องออก มันไม่มีทางไป มันจะกูไปไหน อยู่ไวสิ บ่มีทางไปเลย ออกพุ่น ขึ้นพุ่น เอาเราว่าไปแล้ว บ่แม่นห้องนี่ ห้องสุดท้ายเนาะคือ ก็สิหักขาเกี่ยวเขาเจ้าสิ อ๋อ นี่ยังบ่พี่น้อง เกือบเพิ่นจะต่อยมาวนรถอีกอยู่นี่นะ แบบนี้ ปึ๊บ นี่ยักษ์โต เมื่อมียักษ์โตสับ อ้าว บ่มีอีหลี อ๋อ บ่เข้า ยังได้เป็นสัตว์ หาเนาะพี่น้อง บ่แม่นว่าเอา เฮ้ย ปลาเป็น บ่มีจักตัว เป็นจั่งใด มาสร้างแล้วขึ้นมาพร้อม ฮะ นี่ มีอะไรไหม ตัวหนึ่งเห็นแล้วครับ สอง สอง สาม สามติ สาม อุ้ย อันนี้สามเลย อ้าว ฟุกแล้วพี่น้อง ได้สามตัว แท่นอันนั้น แท่นอันที่สี่ ก็ขึ้นมาคล้องไหนเนาะพี่น้องเอ้ย ขึ้นมานี่ล่ะ ค่อยว่านี่ ไปอีกพี่ครับ ขึ้นมานี่ โอ้ย อันนี้ยากอันนี้เด้อบัดนี้ เอาตรงแรงขึ้นมานอน นั่นเดี๋ยวเอาเนาะเอง เกือบขนแตกโคบ่หั่น อันนี้สิ นี่วะพี่น้อง นี่ตัวบ่ สามตัว นี่ โอ้ สามตัว สามตัวอีหลี เห็ดอีจ่ากะหลายหลาย แลงเฮามาไต่เห็ดจ่าบ่ เอาสิ มันก็ยังไปเหยียบจมขี้ตมไปอีกก็สิ หาบ่เห็นครับอันหนึ่ง ยังเต็มใส่กันหมดแล้วสิ ใส่ ยังเรียบร้อยหมดแล้ว น้ำหลายบ่ได้ใส่หรอก เดี๋ยวหาซอยกันพี่น้อง หาบ่เห็นแล้ว อ่ะ พี่น้องมาเบิ่งบาดนี้ ครบแล้วล่ะ อ่ะ เทิงปลาเทิงกบครับ ล้างรัวๆๆ ลงพี่น้องเลย กบตัวหนึ่ง สองตัว อันนี้เขาสองครับ ปูตัวหนึ่ง นี่นะ โอ้ ได้ปูพร้อม อันที่สองครับพี่น้อง ที่สองก็สองตัว อันที่สามครับ สองตัว โอ้ กบตัวนี้งามอีหลีพี่น้องเลย เนาะ แม่น ตัวนี้ก็สามตัว ลงไปแล้ว ไว้สิต้มซั่วกิน นี่ตัวหนึ่งครับ ป้าก็มาสั่ง สั่งก็สิได้ให้ป้า ให้ป้ากินก่อน เฮาจังหากินใหม่หน่อยปุ้ย นี่ก็ตัวหนึ่งพี่น้อง บ่ปะเนาะ ตัวหนึ่ง เอ้า เอ้ย แมงดา แมงดา ตก หาตัวนี้สามครับ ลงไป เป็นตัวสองได้บ่ ที่สี่ที่ห้าเหยียบเปหมดเลยพี่น้องเลย สิได้ซื้อมาเสริมอยู่ดิ หาตัวนี้กับตัวหนึ่งครับ เดี๋ยวเราก็ล้างไว้ จะใส่หารุ่น นี่นะ นี่กับตัวหนึ่ง โอ้ พี่น้อง เอ้ย หมดแล้วเด้พี่น้อง ไป อันนี้ จะมีปลาบ่ เออ มีกบบ่เนี่ย สองตัวพี่น้องเอ้ย เอามาลุ้นซอยกันครับ สิได้จักตัวพี่น้องเอ้ย กบ เดี๋ยวไปใส่กระสังเฮาไว้ มันตายไปเฮาขังไว้อยู่กระสัง ตายสองตัว ตายสองตัว พี่น้อง เทิงกบเทิงปลา ใส่เงินชิ้นนับเบิ่งกัน นับออก นับออก หนึ่ง สอง สี่ อุ้ย ตัวนี้ตัวใหญ่ งามกว่าหมู่ หก เมื่อวานได้ 17 15 17 ตัว แปด เก้า 10 11 12 13 14 15 16 17 18 ตัว ปลาตัวได้หลายกว่าเมื่อวานพี่น้อง 18 ตัว 18 แต่ เมื่อวานมันได้ตัวใหญ่ แต่ว่าคันรถบ่เหยียบก็สิได้หลายอยู่พี่น้องเอ้ย มี 18 ตัวพี่น้อง อ้าว ปลาเข็งก็ไว้ก็ใส่อีก ใส่ต่อ ใส่งานต่อไปครับพี่น้อง โอ้ 18 ตัว พอเครื่องโลบ่ สิพออยู่ไหนปุ้ย นักปลาเข็ง ได้สิไปขายปลาก็เอาปลาเข็งลงให้มันกินหลาย ๆ โอ้แม่น มันก็กินเองเนาะ ก็เป็นแง่มันเนาะ มันก็กินได้ ซ้ำมันกินได้ ที่ปลาเข็งว่าในกระสังน้ำ จั่งใดก็ขอบคุณพี่น้องเด้อจ้ะ ทุกการติดตาม ขอบคุณทุกกำลังใจ ขอบคุณที่รับชมให้เด้อพี่น้อง ติชมพี่น้องก็สินำมาปรับปรุงเด้อจ้ะ จ้ะ เอา จ้า จ้า แล้วจ้า สำหรับคลิปนี้ครับ โชคดี มีความสุข อย่าเจ็บ อย่าไข้ อย่าจนเด้อ พี่น้อง ร่ำรวยสุขุสุขคนครับ เอา ผู้ใดเบิ่งก็ถืกลอตเตอรี่รางวัลที่ 1 ที่ 2 ครับ ที่ 3 ที่ 4 มาพี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ครับ โชคดี มีความสุข สวัสดีครับ จ้า พี่น้องอย่าเป่าเบียร์เด้อ ใส่ตะแหยบ โอ้ย ช่วงนี้แหยบกำลังระบาดพี่น้องแฮง ช่วงนี้มัน แหยบระบาดแฮงเลยพี่น้อง